ప్రపంచంలో రంగులన్నీ కలిపి చేసే కోలాహలం ఈ హోలీ. రాగద్వేషాలకు అతీతంగా అందరినీ ఒక్కచోట చేర్చే సంగమం హోలీ. రాధాకృష్ణులతో మొదలైన రమణీయ రసమయ క్రీడ ఈ హోలీ. సప్తవర్ణాల రంగులతో జరుపుకునే హోలీ మీ జీవితాలను రంగులమయం చేయాలని కోరుకుంటూ ఈ హోలీ సందర్భంగా ప్రకృతి సహజమైన రంగులను అందరూ చల్లుకుంటూ ఆనందాన్ని, ఆత్మీయతను పంచుకోవాలని మనస్ఫూర్తిగా కోరుకుంటూ మిత్రులకు, శ్రేయోభిలాషులకు, అధికారులకు, అనధికారులకు, ప్రజా ప్రతినిధులకు మరియు TR9 టీవీ ప్రేక్షక మహాశైలకు హోలీ పండగ పర్వదిన శుభాకాంక్షలు తెలుపుతున్నవారు TR9 టీవీ యాజమాన్యం.